เจริญพร สวัสดี สำบายดี โยมพ่อโยมแม่ พี่ๆ ทุกท่านทุกคน ที่กำลังติดตาม รับชม YouTube ของหลวงพี่ คนต่างถิ่นสตูดิโอ กะยินดีต้อนรับเนาะ โยมพ่อโยมแม่ ที่เคยเบิ่งแล้ว แล้วกะยังบ่เคยเบิ่ง ที่กำลังเบิ่งเนาะ กะขอทักทายสบายดีเนาะ ตอนนี้หลวงพี่มาถึงบ้านหาดสา คือบ้านหลวงเพื่อนนะ บ้านของเพื่อน แต่ว่าหลวงพี่มาพักวัดเนาะ ส่วนวัด เสียงไก่เนาะ โยมพ่อโยมแม่ ไก่ขันตอนเช้า ส่วนหลวงพี่มาพักที่วัดเนาะ กับเพื่อน กับหลายรูปด้วย มาพักด้วยกัน หลวงพี่มาพักวัดเจ้าคณะอำเภอเนาะ เมื่อคืนนี้พักวัดเจ้าคณะอำเภอ เห็นบ่ หมอกข้างหลัง เสียงไก่เนาะ ไก่ไทบ้านนะ เพราะวัดนี่มันจะอยู่สูงเนาะ เฮือนประชาชน เฮือนไทบ้าน ลูกหลานโยมพ่อโยมแม่ก็อยู่ข้างล่างพุ้นนะ หลวงพี่มาฮอดเมื่อวานนี่เนาะ มาฮอดเมื่อวานประมาณ 6 โมงเย็น 6 โมงเย็น นี่เนาะ ชื่อวัดเพิ่น เดี๋ยวจะอ่านให้ฟังเด้อ ยินดีต้อนรับ ต้อนรับสู่วัดหาดสา ต้อนสู่หาดสา สุดเขตแคว้นแดนเมืองเหนือ อันนี้เราเห็นป้าย ก็คือมันเป็นวัดป่านะ พ่อแม่ วัดป่า อัน เดี๋ยวพ่อแม่ได้ยินเสียงนกบ่ เสียงนก เสียงกา ติดห้วยเนาะ ห้วยบ่ น่าจะเป็นทางเดินนะ ทางเดินไปไฮ่ไปนา คือหลวงพี่นอนเมื่อคืนนี่ โยมพ่อโยมแม่ อากาศ โอ้ หนาวหนาว ฝนตก เมื่อวานนี่ฝนตก ตอนกลางคืน มันก็เลยหนาว ตอนนี้ก็เปียกอยู่เนาะ ดินเปียกอยู่ ขี้ตม อยู่วัดเจ้าคณะอำเภอเนาะ แต่ว่า เดี๋ยวสิเล่าให้ฟังนะ โยมพ่อโยมแม่ อัน เจ้าคณะอำเภอนี่ เพิ่นเป็นคน แต่ว่าเพิ่นอยู่วัดแถว ใช้คำว่าอยู่เขตชนบท ห่างจากตัวในอำเภอนะ ตัวอำเภอเมืองงอยนะ อยู่ในเมืองงอยนะ ห่างจากประมาณ 2 ชั่วโมงเนาะ นั่งเรือ นั่งเรือนะ แล้วก็นั่งรถอีก นั่งรถแล้วก็นั่งเรืออีก สองต่อ มันก็เลย มันอยู่ไกลเนาะ อยู่ไกลจากตัวในอำเภอนะ เจ้าคณะอำเภอ แต่บ่ได้อยู่ในอำเภอ นี่ อันนี้เป็นวัดเจ้าคณะอำเภอนะ เดี๋ยวจะสิพาโยมพ่อโยมแม่เบิ่งเนาะ แต่ว่าตอนนี้หลวงพี่อยู่ ใช้คำว่าหน้าวัดเนาะ ไม่อยู่หน้าวัด แต่ว่าหน้าอุโบสถเนาะ หน้าวัดส่ำกับเป็น ต่อหน้าวัดนี่จะเป็นป่าเนาะทุกคน เป็นป่าหมด ป่า ออกไปนี่เป็นป่า ป่า ส่วนข้างวัดนี่ก็สิเป็นหมู่บ้านเนาะ เป็นหมู่บ้าน มันมีไก่มีบ้านประชาชน บ้านนี่ก็สิติดแม่น้ำเนาะ ติดแม่น้ำอู่ ชื่อว่าแม่น้ำอู่ อันนี้เพิ่นน่าจะกำลังสร้างเนาะ กำลังสร้าง กำลังสร้าง ถ้าผู้ใดเห็นคลิปนี้เนาะ ก็เรียนเชิญเจริญพร ผู้ใดที่มีศรัทธาเนาะ ที่อยากอุปถัมภ์ อยากช่วยเหลือ หรือว่าอยากเป็นเจ้าศรัทธาสร้างอะไรเด้ ยมพ่อยมแม่ เพราะว่าอยู่บ้านนอกบ้านนานี่มันหาศรัทธายากคือกัน ยมพ่อยมแม่ หาศรัทธา ผู้จะมาเป็นเขาเป็นศรัทธาหลักก็ยากคือกัน ส่วนหลายนี่ก็สิ เพิ่นได้เฮ็ดบุญผ้าป่าเนาะ หรือว่าผู้ใดที่สนใจก็สามารถทักหาหรือว่าบอกหลวงพี่ได้เนาะ หลวงพี่จะไปบอกอันเพิ่นต่อก็ได้ ถ้าผู้ใดมีใจศรัทธาเนาะ อยากมาเบิ่ง มาเบิ่งก่อนก็ได้เนาะ อยากมาช่วยเหลือ ยมพ่อยมแม่อยู่ต่างประเทศ หรือว่าอยู่ในประเทศ อยู่ในภายประเทศ อยู่ภายในประเทศก็สามารถเป็นเจ้าศรัทธาหรือว่า ถ้ามีศรัทธาก็เป็นเจ้าศรัทธาได้เนาะ เพิ่นกำลังสร้างอยู่วัด อันนี้ก็สร้างก็น่าจะแล้วแล้ว แต่ว่าบ่ได้ทาสีเทื่อเนาะ ทาสีเทื่อ อันนี้เพิ่นเอาหมด แต่ว่าแบบมาแต่ น่าจะนะ หลวงพี่ก็บ่ฮู้ น่าจะมาจากวัดเชียงทอง ไอ้ตัวนี้นะ แบบมัน ก็อากาศก็เย็นนะพ่อแม่ เย็น ใช้คำว่าเย็น จะหนาวบ่หนาว เย็น นี่เนาะ บอกมีหมอก ตอนเช้ามีหมอก พ่อแม่ หมอก นี่เนาะ ข้างใน ที่เพิ่นเอามาแบบมาจากเชียงทองนะ หลวงพี่คิดว่า ส่วนหลายนี่เขาจะเอามาแต่วัดเชียงทอง แบบโหมดสไตล์ของการสร้างการเฮ็ด อันนี้ก็น่าจะไว้ อุ้ย พุทธรูปเนาะ นี่นะ เดี๋ยวจะพามาเบิ่ง อันนี้คือหน้าอุโบสถ เดี๋ยวว่าอยู่ลาวนี่ อยู่หลวงพระบางเขาเรียกว่า อาราม นี่นะ โอ้ย มันคือหน้าอาราม งามเนาะ สไตล์แบบหลวงพระบาง ประมาณนี้เนาะ สไตล์ล้านช้างนะ คืออยู่อัน หลวงพี่เคยไปกาฬสินธุ์นะ อุโบสถนี่คล้ายๆ อยู่จังหวัดกาฬสินธุ์นะ ตัวนี้นะ ไอ้นี่มัน เห็นไหม คล้ายๆ เลย อยู่จังหวัดกาฬสินธุ์นี่ มีหลายนะ อุโบสถสไตล์แบบบ่ใหญ่แต่มันเฮ็ดมันงามเลย ลวดลายนี่ บ้านนี้จะมีชื่อว่าบ้านหาดสาเนาะ บ้านหาดสา จังหวัดหลวงพระบาง อำเภองอย เรียกว่าอยู่ในเมืองงอย แต่ว่าบ่ได้อยู่ในเมือง มันอยู่ใน ตัวในอีกตำบลหนึ่ง ป่าหมอก ทะเลหมอก ทะเลหมอกเนาะ อันนี้ก็เพิ่นกำลังสร้างเนาะ ที่หลวงพี่ว่านี่ ถ้าผู้ใดแบบมีใจศรัทธาเนาะ ก็มาเป็นเจ้าศรัทธา เป็นเขาสร้างได้เลยเนาะ ยมพ่อยมแม่ ถ้าผู้ใดมีใจศรัทธาเลื่อมใส อยากมาสร้างวัดอยู่บ้านนอกบ้านนาก็มาทักหาหลวงพี่ได้เนาะ ตอนนี้จะ หลวงพี่เพิ่นเอิ้นว่าให้ไปบิณฑบาตเนาะ เดี๋ยวเบิ่งก่อนว่า บ่ฮู้ว่ามีบาตรบ่ อันนี้ก็จะเป็นด้านข้างอุโบสถเนาะ แม่พ่อแม่ นี่เพิ่นเฮ็ดป้ายอยู่เนาะ ถ้าผู้ใด นี่เป็นบ่อนฉันข้าวเนาะ บ่อนฉันข้าว เดี๋ยวให้เบิ่งบ่อนฉันข้าวก่อน บ่อนฉันข้าว นี่เนาะ อันนี้บ่อนพระ อันนี้บ่อนเณร นี่ก็จะเป็นกุฏิเจ้าอาวาส ใส่บาตร เออ ไปกับไป บิดท่ามีไปก็ไปเอาเร็ว บิดแล้วมี เอ้า เคนจับกล้องเนาะ จับ อย่าฟ้าวปิดนะ กำลังไปบิณฑบาตเนาะ สุขสบายดี สุขีเจริญพร สาธุชนออกตนญาติโยมเด้อ เช้านี้ที่สดใสที่หาดสามเมืองง่อยนะ นี่ ไปมีหมวกดิ เห็นบ่นี่ หมวกนะ บิณฑบาต คือบอกจะไปนะ ขึ้นทางเก่าบ่ แม่น ขึ้นทางนี้ โอ้ เปลี่ยนใหม่เนาะ พัฒนา เดี๋ยวถ่ายให้เห็นบ้านนะ เห็นบ้านยังเห็นข้อยก็พอแล้วนี่ เดี๋ยวคือบ่เว้าหยังเลยสิ บ่ว่าจะไปพากเอา อันนี้เป็นเจ้าของบ้านเนาะ เลี้ยวบ่ หลวงพี่เคนนี่เป็น มาพักวัดเพิ่นเนาะ บ้านเพิ่น ตอนนี้หลวงพี่ไปบิณฑบาต 6 โมงเนาะ บิณฑบาต 6 โมงเช้า แต่ว่าเณรเอาบาตรไป เณรเอาบาตรไปรอเนาะ ไปรอ เดินไปกะ โอ้ บ่ธรรมดาเลย นี่เนาะ วัด เดี๋ยวจะถ่ายตอนบิณฑบาตให้เบิ่งเลยเนาะ ตอนเดินบิณฑบาตนะ อยู่บ้านนอกบ้านนา ชนบท ชนบท นี่เนาะ เณรเอาบาตรมาให้ What is your name? โอเค ผู้ใดเป็นมือกลองให้นะ หลวงพี่กำลังขึ้นบิณฑบาตนะ ในบาตร นี่เนาะ โรงเรียน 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 ก็ระฆัง อันนี้หมู่บ้านนะ หมู่บ้าน ตลาดมันต้องมีห้องน้ำ ไม่ใช่ห้องน้ำห้องการบ้านเลย อันนั้นเป็นโรงเรียนเลยนะ ตัวเห็นถุง ห้องน้ำกิน หมู่บ้าน ใส่บาตรนะ อ้ ท้าว เอาท้าวมาพูด ทีฆายุโก ภะวะ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จะ นิททุกขา ภยัปปัตตา จะ นิภยา โสกัปปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตา จะ อัมเห สัมปะทัง ปุญญัง สัมปะทัง สัพเพ เทวา อนุโมทันตุ พระบิณฑบาต เฮ้ย เฮ้ย มาวัดเลย เอา งัวเนาะ งัว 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 เสะ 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 โอ้ มาเลยจี แดงทับลาบเลย ครับ ทางเดินบิณฑบาต รินซี เป็นว่าสุดทางจั่งรับพรเนาะ โยมพ่อโยมแม่ บิณฑบาต ติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัพพันธา จะ นิททุกขา ภยัปปัตตา จะ นิภยา โสกัปปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตา จะ อัมเห สัมปะทัง ปุญญัง สัมปะทัง สัพเพ เทวา อนุโมทันตุ จะให้เราอันเฮ็ดนี่ ประตูโค้ง นี่นะ อ๋อ ที่จริงข้างหลัง นี่ เออ เราจะเฮ็ดเป็นตกแต่ง โอ้ จะเอาน้ำพริกมาให้ โอ้ เดินทางใจกลางบ้านนะครับ เดิน ที่ยว ท่านกุ้งเราไป ท่านกุ้งเราไปเมื่อคืน ยังบ่ฮู้ บ่ฮู้ ไม่ออก อันโยมแม่มาแต่ไทย ตื่นใส่บาตรวะ มันจะตื่นเนี่ย กัดไหม อันนี้บ้านฮักษา ผู้ลงทุน บริษัท อ๋อ เห็นไหม เห็นอยู่ เห็นอยู่ โอ้ อันนี้อาจจะเป็นสายสุดท้าย สายยาวเลย ใส่บาตรแล้วคือนี่เนาะ หลับดีโพด เช่นนี่เขาบ่เมื่อยเสีย หลับดีเนาะ หลับดี บ่ฝันไหม เอ้ย อากาศดีปะแม่ จ้ะ หลับดี บ่ฝันนะ อยากให้ฝัน บ่ฝัน มันเป็น หลับดี มันเป็นสวยเลยติ บ่มีเสียงรถเนาะ บ่มีเสียงรถจังใดก็เลย พักกายพักใจ อันนี้แม่มาแต่ไทยเนาะ ค่ะ แม่อีก หก เจ็ด แปด สามแม่ไปใส่ละ หลับดี นอนหลับดี นอนเมื่อย สวัสดีแม่แมว สวัสดี สบายดี ค่ะ แม่แมวจากขอนแก่นเด้อ แม่แมวใส่บาตร อนุโมทนาสาธุ โอ้ย หนักเลยเนี่ย นี่เนาะ โอ้ ขนมไปเสาเนี่ย แม่ใส่บาตร เอาไปลงยูทูบไม่เอา พารถ สบายเลย สาธุ สาธุ เปลี่ยนบรรยากาศเลย อันนี้แม่มาแต่ขอนแก่นเด้อ มาใส่บาตร อ๋อ คือถ่ายรูป เอาไปเบิ่งยูทูบเลยเด้อ แม่แดง สาวลาว จากบ้านท่าหิน สาวลาว สาวลาว ใส่หมดแล้วบ่ ไปได้หนึ่ง ใส่หมดแล้ว ไปแล้ว อันนี้ก็ สบายดีตอนเช้า อันนี้ก็โยมแม่มาแต่บ้านท่าหิน ขอนแก่นค่ะ อำเภอเมือง จังหวัดขอนแก่นเนาะ ค่ะ มาใส่บาตร ถ่ายแล้ว บาตรจะตก เอาบาตรเก็บปิว สายนี้ยาว อ๋อ อันนี้โรงเรียน มันก็ไม่ใช่เดือนเมือง เป็นเมืองน้อยกับเมืองคนเชียว เจอน้อย เรื่องที่เรื่องตัวที่มีตก บนทาง เดียว ตกห้องน้ำสั่ง 500 แต้งว่า ตกห้องน้ำ 500 แต้งอีก ตัวเองมีสติเลย ที่โทษที่สร้าง เรื่องแต่ง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จะ นิททุกขา ภะยัปปัตตา จะ นิพพะยา โสกัปปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตา จะ อัมเหหิ สัมปะทัง ปุญญัง สัมปะทัง สัพเพ เทวานุโมทันตุ เจ้าคณะนะ อันนี้เนาะ อันนี้ก็หลังจากหลวงพี่รับบิณฑบาตเสร็จเนาะ ก็สิประมาณนี้นะ เณรเพิ่นเอาบาตรกลับเนาะ เดี๋ยวหลวงพี่จะเดินไปหาโยมแม่ แม่มาแต่ขอนแก่นเนาะ มาใส่บาตร เพิ่นพักในบ้านเนาะ แต่หลวงพี่พักในวัดกับเจ้าคณะอำเภอเมือง เณรเพิ่นเอาบาตรกลับแล้ว เจริญพรตอนเช้า สบายดี สำบายดีค่ะ เมื่อคืนนอนหลับดีดีค่ะ บรรยากาศดีมากค่ะ คนไทยหรือคนลาวเนี่ย อัน มาจากขอนแก่นเมืองไทยค่ะ มาจากเมืองไทยเนาะ ค่ะ เออ มาเที่ยวเลยมาใส่บาตรนำ ค่ะ ได้ถือโอกาสทำบุญนำค่ะ เดี๋ยวหลังจากแม่เนี่ยทานข้าว เรากินข้าวเสร็จเนาะ ค่ะ เพราะว่าแม่จะฟ้าวจักหน่อย เพื่อจะไปเบิ่งวัดเนี่ย ขึ้นไปวัดนี่บ่ แม่นค่ะ คันอยากไปเบิ่งวัดนะ อยากไปกราบพระ ไปวัด อ๋อ ไปเบิ่งวัดเลยเนาะ มาแล้ว เออ ต้องไป ค่ะ ค่ะ หรือว่าจะ นะ ต้องกินข้าวก่อนเดี๋ยวไปก็ได้ บ่รู้ เดี๋ยวแม่เพิ่นถืออันนั้นก็สิเอาไปวัดก็ได้ ไปกับแม่เพิ่นก็ได้ เนาะ อ๋อ เพิ่นจะไปถวาย เพิ่นเตรียม เพิ่นแต่งอยู่ติ เพิ่นแต่งแล้ว แต่งจริง เออ เพิ่นแต่งแกงขันอยู่ อันนี้เป็นยายของอันหม่อมเคนเนาะ แล้วก็หลวงพี่เคน 70 กว่าปีแล้วเนาะ 70 เท่าไหร่จุ 75 75 เออ 75 75 อายุ ปีนะ ยังอยู่ ยังสดใสอยู่เลยนะคะ เออ แข็งแรงอยู่ ยังแข็งแรงดี สาธุ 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 เอาอนุโมทนาสาธุกับโยมแม่เนาะ สาธุค่ะ สาธุ ที่ใส่บาตรหยาดน้ำ ได้บุญหลายนะเจ้าเนี่ย ค่ะ ค่ะ แม่แดง โอเค ว่าทักทายก่อน ทักทาย วันนี้เรามาใส่บาตร ดูร้านให้ต้องอัดไว้ใช่ไหม ใส่บาตรอะไรนะ ใส่บาตรบ้านอะไร บ้านฮัดสา บ้านหม่อมเคนก็ว่า บ้านหม่อมเคนค่ะ เออ จะได้นอนอยู่นี่นะ โยมแม่เพิ่นนอนอยู่นี่ ใช่ เรามาจาก บ้านนี้เป็นบ้านเจ้าคณะ บ้านเป็นวัดของเจ้าคณะอำเภอ อะไร คือกิน จะไปกินกาแฟไหม คือบอกขนมมาให้ไปกินกาแฟ สิพากันไปวัดอยู่ติ ไปตัวพอว่าไหม อ๋อ ไป คือจังใด อ๋อ เพิ่นจะไปถวายอาหารอยู่เนาะ เดี๋ยวพอมี ก็ตามที่อันหลวงพี่ถ่ายให้ดูเนาะ เดี๋ยวพอมีแม่ เพิ่นจะใส่บาตรหลังจากรับบิณฑบาต แต่ว่าสุดสายแล้วเพิ่นก็ให้พรเนาะ เดินตั้งแต่พู้นเนาะ มาฮอดนี่นะ มาถึงนี่ แล้วก็โยมที่ใส่บาตรก็คือต้องรอรับพรจากน้ำเนาะ อันนี้เป็นโรงเรียนเนาะ โรงเรียน แล้วเพิ่นจะเดินกลับวัดแล้ว เดินกลับไปเตรียมตัวฉันข้าว ฉันข้าวแล้วจะออกเดินทางไปอีกจังหวัดหนึ่งเนาะ ก็คือผงสาลี ผงสาลีที่เมืองขวาเนาะ พอเห็นไหม บ่ น้องงัว น้องงัว งัว งัว บ่ ได้ยินเสียงเป็ดบ่ เสียงเป็ด เสียงกา เห็นบ่ หลังจากโยมแม่ออกเนาะ พอออกเพิ่นใส่บาตรเสร็จ รับพรหยาดน้ำเสร็จเพิ่นก็สิเอาภัตตาหารเนาะ เอาอาหารไปใส่ผ้าก็ไปถวายนี่เนาะ ไปถวายจังหัน เพิ่นว่าถวายจังหัน ถวายอาหารเช้า ถวายแล้วก็สิรับพรอีกเทื่อหนึ่งเนาะ ก็วัดอยู่บ้านนอกบ้านนาก็ประมาณนี้เนาะ หรือว่าคันอยู่ขอนแก่นเนี่ย อยู่เมืองไทยก็บ่ต่างกันปานใดเนาะ ยังพอยังไง บ่ต่างกันปานใด ใส่บาตรก็รับพร หลังจากบิณฑบาตเสร็จก็ตามที่อันประมาณนี้นะ โยมแม่เพิ่นจะเดิน พาเพิ่นเอาอาหารเนาะ ไปถวายอยู่วัดอีกเทื่อหนึ่ง เดี๋ยวสิพาไปเบิ่งเนาะ แต่หลังจากหลวงพี่บิณฑบาตเสร็จ หลวงพี่จะให้เณรเอาบาตรไปเลยเนาะ เพราะว่าเณรเพิ่นรับบาตรเนาะ ก็ปกติเนาะ รับบาตรครูบาอาจารย์ โอ้ คือมีเป็ดหลายแท้ บรรยากาศของทางขึ้นวัดเนาะ อันนี้ทางขึ้นวัด อันนี้เป็นหมู่บ้านเนาะ หมู่บ้าน หมู่บ้าน บรรยากาศแลนด์สเคปเนาะ ทิวทัศน์ธรรมชาติ อันนี้จะเป็นป้ายวัดเพิ่นเนาะ ป้ายวัด งามเด้ คล้ายๆ อยู่เมืองไทยก็นิยมเฮ็ดจังซี่คือกันเนาะ ชื่อว่าวัดป่าหาดสาวิปัสสนา วิปัสสนาราม นี่จะมีกาธรรมจักรเนาะ อันนี้เนาะ โยมแม่เพิ่นก็สิเอาอาหารมาถวายจังหันเนาะ อันโยมแม่บ่มานำบ่ โยมแม่อันคนไทยนะ บ่มา อ๋อ แล้วอันข้าวเราจังสิขึ้นมาว่าสิ อ๋อ กินข้าวก่อน อันเนี้ย เอาภัตตาหารมา บ่เอาหม้อมานำ อ๋อ ต้มไก่ติ น่าจะได้สั่นต้มไก่เนาะ ตอนเช้านี่ เห็นบ่ ทางขึ้นวัด ป้า คิดเอา ผู้ใดอยากอันลดหุ่นเนาะ ลดน้ำหนัก ก็มาเมืองงอยได้เนาะ เพราะมันจะมีแต่แบบนี้แหละ ให้เดิน เดี๋ยวมาพักอยู่วัดนี้ก็ได้ อยู่บ้าน หลวงพ่อโยมแม่ อยู่ต่างประเทศเนาะ ประเทศไทย ประเทศไสก็แล้วแต่เนาะ สามารถมาชมได้ วิวเมือง งาม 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 เดี๋ยวพี่ถ่ายแบบเรียวๆ เลยนะ เพราะว่าสิบ่ตัดต่อแล้ว 30 กว่านาทีแล้ว 50 กว่านาทีแล้ว จะไปถ่ายคลิปแบบเณรน้อยเนาะ เห็นบ่ เดี๋ยวมันจะมาถวายจังหัน จะรับพรแล้วก็หยาดน้ำอีกทีหนึ่ง ให้เณรเลย ให้เณรจัดการเนาะ เดี๋ยวว่าพระก็ได้ แต่ส่วนหลายจะเป็นเณรเนาะ อ๋อ เวลาอยู่ มานี่เจ้า มานี่ เจ้าชื่อเจ้าหยัง ฮัลโหล เจ้าสุข อ๋อ เณรสุข เจ้ายืนเด้อ เณรสุขนี่ เรียนหนังสืออยู่บ่ บวชได้จักปีละ จักพรรษาละ บวชได้จักปี บ่ได้ ปีหนึ่ง บ่ฮอดปีเทื่อ อ๋อ เณรสุข 4 เดือน เณรสุขบวชได้ 4 เดือนแล้ว โยมพ่อโยมแม่ อายุจักปี 11 11 ปี เอาเณรน้อย เณรมา มา อันนี้เณรสุขยืนกัน อันนี้เนาะ เณรน้อย โอ้ เป็นตาฮัก กำลัง ปีสุกตึ้ง จักปีนี่เดี๋ยว 11 11 ปี ชื่อจัวหยัง จัวจุน อ๋อ อันนี้จัวจุนเนาะ จัวจุน อยู่บ้านใดเจ้านะ อยู่บ้านนี้ ฮะ อยู่บ้านฮัดซานี่ บ้านฮัดซานี่บ่ โดย อ๋อ บ้านฮัดซานี่เนาะ นี่จัว อ๋อ เจ้าเฮียนอยู่ ป.หยังเจ้าสิ ป.4 ป.4 ละ เอาเฮียนอยู่นำไทบ้านนี่ติ โรงเรียนนำโยมนี่เนาะ อ๋อ อันนี้จะจัว จัวหยัง จุน อ๋อ จัวจุนเหรอ ไปไปไป เอ้า อย่าฟ้าวไปเด้อ อย่าฟ้าวไปเด้อ มานี่ มานี่ ส่งจัว จัวหน่อย มานี่ อ่ะ มานี่ มานี่ สิถ่ายรูปนำนะ ขอถ่ายรูปนำ นั่ง ลองนั่งมึงดู เดี๋ยวจะสัมภาษณ์เด้อ สัมภาษณ์ทีละคน นั่งเป็นแถวไหม เดี๋ยวเป็นแถว นั่งนี่ ตอนนี้ ตอนนี้ อ่ะ เจ้านั่งนี่ เจ้า สององค์นั่งนี่ เมื่อกี้นี้เจ้ามอม หรือว่าหลวงพี่สัมภาษณ์ไปแล้วเนาะ ทุกคน อันนี้ผู้ที่หนึ่งนี่เป็นจัวสุกเนาะ ส่วนนี้จะเป็นจัวเซา เอาบ่แม่น จัวหยัง จัวจุน อ๋อ จัวจุนเนาะ อันนี้ 11 ขวบ 11 ปีเนาะ เรียนอยู่ ป.4 อันนี้ก็จัวจุนนี่ 11 ปี 11 ปีส่ำกันเนาะ อายุนะ เรียน ป.4 คือกัน โดย อ๋อ อันนี้สองเสี่ยวกันเนาะ เป็นสหธรรมิกกัน อันนี้ก็จัวหยัง จัวยุ จัวยุ จัวยุอายุจักปีแล้ว 11 11 ปี อ๋อ เจ้าน้อย เรียนอยู่ ป.4 บ่ โดย เอาห้องเดียวกันหมดบ่ เรียนห้องเดียวกันหมดบ่ ป.5 อ๋อ อันนี้เป็นอ้าย เอา อันนี้ก็น้อยอยู่นะ คือเป็นอ้ายใช่ไหม จักปี 10 11 อ๋อ 11 ปีคือกัน ชื่อจัวหยัง ฮะ จัวจอย จัวจอย อ๋อ เดี๋ยวถ่ายรูปนำเด้อ อันนี้เณรเนาะ บวชได้จักปีแล้ว 8 8 8 8 เดือน 8 เดือน อ๋อ บวชได้ 8 เดือน เณรยุ เณรวายุเนาะ อันนี้เป็นเณรจอยนี่ บวชได้จักมื้อแล้ว จักปี 8 เดือน อ๋อ 8 เดือน หากะบวชเนาะ หากะบวช อันนี้บวชได้ปีหนึ่งเลยเนาะ เอา บ่ทันปีเทื่อ 7 เดือนคือกัน บวชมื้อเดียวกันติ 8 เดือนติ อ๋อ ประมาณ 8 เดือนเนาะ บ่ฮอดปีเทื่อ เณร อันนี้ก็บ่ฮอดคือกัน เณรหยัง เณรสุก เณรสุกบ่ฮอดเดือนคือกัน เณรสุก เณรจุน เณรวายุ เณรจอย จื่อละ เดี๋ยวมาอยู่ทางหลังหลวงพี่ซะ มันจะบ่เห็นนะ หลวงพี่จะถ่ายคลิปอ่ะ จะเอามาถ่ายมุมนี้ มาถ่ายมุมนี้ มองถ่าย อันนี้เป็น เห็นบ่ อยู่วัดอยู่สูงเนาะ จะเห็นหมดเลย เดี๋ยวเด้อ เอา ยับเข้ามา ยับให้เห็นหน้า ให้เห็นหน้า ให้เห็นหน้า เบิ่งกล้องให้เห็นหน้า เออ หนึ่ง สอง สาม หนึ่ง สอง ยิ้ม หนึ่ง สอง โอเค เดี๋ยวนะ ถ่ายแต่นี่นะ หนึ่ง สอง หนึ่ง สอง ขยับมานิดนึง ให้มันเห็นอันโฮงเฮียน โอเค หนึ่ง หนึ่ง สอง หนึ่ง สอง โอเค เดี๋ยวถ่ายกับหลวงพี่ทีนึง เอ๊ะ เดี๋ยวนะ มาเด้อ ขยับ ยับออก ยับออกได้ดิ เออ ยับออก เอ้ย เอ้ย บ่เห็น บ่เห็นเจ้า ยับออกอีก เจ้าจุนเนี่ย ยับไปเด้อ เอา ยับไป เจ้าจุน อ่ะ สุก ยับไป หนึ่ง สอง ยิ้ม ยิ้ม อย่าเป็นแค่ติ หนึ่ง สอง ขอบใจเด้อ สาธุ ขอบใจ ขอบใจ ไปโรงเรียนบ่มื้อนี้นะ โอเค หลังจากเพิ่นฉันข้าว ฉันจังหันเสร็จ อ่ะ นั่นละ อ่ะ พักผ่อน เพิ่นก็สิไปโรงเรียนเนาะ เห็นบ่ โรงเรียนนี่อยู่นี่เนาะ เห็นบ่ เด็กน้อยเตะบอลอยู่ นี่เป็นโรงเรียนนะ เป็นเดิ่นโรงเรียน ติดกับแม่น้ำเลยโรงเรียน เดี๋ยวนี้เป็นโรงเรียน เห็นบ่ เห็นบ่ สีขาวๆ ตัวนี้นะ